안녕하세요 여러분들. 근이죠 어, 자전거 문화의 하이, 하이, 차이점과 하이, 하이. 특이한 점을 하이, 하이. 알려드리도록 하겠습니다. 여러분들 바로 가보시죠. カメラよ、よろんで。ん <noise> こんにちは、駐輪 <laughs> 場のウスクラウと申します。ここにはこういったあの、さいあの公営の駐車場が各地域にあります。ここの駐車場はエリアの補助料ででの。 自転車の駐輪が可能ですす大宮にあります、はいえー、駐輪場は約3000台、えーえー、泊まれる駐輪場があります、はい、で日本では駅前を、えー、放置自転車については市の方でいわゆる撤去全部撤去されてしまいますので、はい、こういった駐輪場に必ず、えー、定期の利用かあるいは一時利用ということで たくさんの方が利用されています。はい、ありがとうございました。 일본 자전거 특이점 하나 더 알려드릴게. 일본 자전거는 번호판이 없으면 불법이에요. 풍운데 좀더 생생하게 전달해드리기 위해서 휴일인데도 나와서 영상을 찍었습니다. 재밌게 보셨다면 유튜브 구독과 추천 부탁드리겠습니다. 여러분들 그럼 안녕 가자.